హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 5వ రోజు కర్మ సన్యాస యోగము. ఈ ఈ 5వ అధ్యాయం పేరు కర్మ సన్యాస యోగం. మొట్టమొదటిగా నిన్న మరి 4వ అధ్యాయం చూసాము. అందులో భగవంతుడు ఎప్పుడు, ఎందుకు, ఎలా అవతరిస్తారు అన్నది చూడటం జరిగింది. ఈరోజు కంటిన్యూయేషన్ చూద్దాం. కర్మ సన్యాస యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ 18 రోజుల క్లాసులో 5వ రోజు కర్మ సన్యాస యోగం. అందరికీ స్వాగతం. మొట్టమొదటిగా ఈ కర్మ సన్యాస యోగం అర్జున ఉవాచతో ప్రారంభం. సరే, అర్జునుడు అనిశ్చయ స్థితిలో ఉన్నాడన్నది మనం ఫస్ట్ చాప్టర్ నుంచి చూస్తున్నాం, ఎలా ఈ యుద్ధం చేయాలి. ఆ తర్వాత మరి సెకండ్ చాప్టర్లో గీతా సారాంశం అంతా క్లుప్తంగా చెప్పిన తర్వాత థర్డ్ చాప్టర్లో అసలు మరి పని కంటే బుద్ధే మంచిదైతే నన్ను ఈ ఘోరమైన పనిలో ఎందుకు వినియోగించుకోవాలనుకుంటున్నావు అని అడిగాడు. ఎందుకంటే కర్మ యోగం, బుద్ధి యోగం యొక్క తత్వాన్ని ఇంకా వివరంగా తెలుసుకోవాలని, మన బోటి వాళ్ళకు కూడా తెలియజేయాలని. సో అడిగినప్పుడు కర్మయోగం అంటే నీ బాధ్యతల్ని నువ్వు నిర్వర్తిస్తూ ప్రతిఫలాపేక్ష లేకుండా నువ్వు ఏది రిజల్ట్ ఎలా ఉన్నా కూడా నువ్వు సమత్వంతో స్వీకరించు, నీ పనిని మాత్రం నువ్వు శ్రద్ధగా చెయ్యి అంతవరకు అని చెప్పి భగవంతుడు కర్మయోగం ఎలా చేయాలి, బుద్ధి యోగం అనేది చెప్పడం జరిగింది. సరే, ఈ నిన్న భగవద్గీత జ్ఞానాన్ని సూర్యుడికి ఎప్పుడోనే బోధించానంటే సూర్యుడేమో ఎప్పుడో ఉన్నాడు, నువ్వేమో ఇప్పుడు ఈ ద్వాపర యుగంలో ఉన్నావు, ఇదేలా సాధ్యం అని అర్జునుడు అడిగితే అప్పుడు నువ్వు ఇంతకుముందు జన్మలన్నీ నీకు గుర్తుండవు కానీ నీకు నాకు అన్నీ గుర్తుంటాయని చెప్పి భగవంతుడు ఆ టైంలో, అంటే సూర్యుడు మరి మనువు చెప్తే, మనువు మానవ జాతికి అందరిలోకి మొదటివాడు, తండ్రి లాంటి వాడు. ఆయన మానవ జాతిలో ఇక్ష్వాకు చెప్పారు అని చెప్పి చూసాం. సో ఇది ఎన్నాళ్ళ క్రితం జరిగింది అంటే 1200 లక్షల సంవత్సరాల క్రితం చెప్పడం జరిగింది. లెక్క వేశాము. ఆ తర్వాత భాష్యంలో ఉంటుంది ఆ లెక్క. అది మిలియన్లో చూస్తే 120 మిలియన్ సంవత్సరాలు. 1200 లక్షలు లేదా 120 మిలియన్లు రెండు ఒకటే. సో ఆ తర్వాత భగవంతుడు ఎప్పుడెప్పుడు ధర్మం యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత, అభ్యుత్థానం అంటే ధర్మం ఎప్పుడైతే తగ్గుతూ వస్తుందో, భరత వంశస్థుడు అర్జున, అభ్యుత్థానం అధర్మస్య, అధర్మం ఎప్పుడైతే అభ్యుదయం పెరుగుతుందో, తదాత్మానం సృజామ్యాం, నేనప్పుడు అవతరిస్తాను అని చెప్పి చెప్పడం జరిగింది. సో అది ఒక ఇంపార్టెంట్ శ్లోకాన్ని కూడా చెప్పుకున్నాము.
ఇంకా ఎందుకు అవతరిస్తానని కూడా నెక్స్ట్ శ్లోకాలు చెప్పారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం. సాధువులను, మంచి వాళ్ళను, పరిత్రాణాయ రక్షించడానికి, వినాశాయ చ నాశనం చేయడానికి, ఎవరిని? దుష్కృతులు, దుర్మార్గులను, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి పునరుద్ధరించే పర్పస్ కోసం, అర్థాయ అంటే ఆ రీజన్కి, సంభవామి యుగే యుగే ప్రతి యుగంలో నేను సంభవిస్తాను అంటే అవతరిస్తాను అని చెప్పారు నిన్న. సో అదంతా నిన్న చూసాము. ఇప్పుడు అర్జునుడు మళ్ళీ అడుగుతున్నాడు. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్రేయయే తయోరేకం తన్మే బ్రూహి సునిశ్చితం. సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి. ముందేమో కర్మను సన్యసించమని చెప్పావు, త్యాగం చేయమని. సన్యసించడం అంటే వదిలిపెట్టమని. ఇప్పుడు మళ్ళీ తర్వాత యోగం, ఈ యోగంతో పని చేయమని అంటున్నావు. యచ్రేయేతయోరేకం, ఏది శ్రేయస్కరమో ఈ రెండిట్లో ఏదో ఒకటి, ఏది శ్రేయస్కరమో తన్మే నువ్వే నాకు బ్రూహి చెప్పు సునిశ్చితం నిశ్చయంగా అంటున్నాడు. సో అర్జునుడికి ఇంకా క్లారిటీ ఇంకా అడుగుతున్నాడు అనమాట. సో నిన్న మనం అకర్మ, వికర్మ, తర్వాత కర్మ, ఈ మూడు కూడా చూసాం. కర్మ అంటే శాస్త్రాలు చేయొచ్చు అని చెప్పిన శుభప్రదమైన పనులు. మరి వికర్మ అంటే శాస్త్రాలు చెయ్యొద్దు అని చెప్పినటువంటి చెడు పనులు. ఇకపోతే అకర్మ అంటే మనం పని చేసినా కూడా ఆ కర్మ బంధాలు అంటకుండా ఉండే పద్ధతిలో పని చేయగలుగుతాం. అదేమిటి? కర్మబంధాలు చుట్టుకోకుండా పని చేయాలి అంటే మరి ఏ పనినైనా మనం శ్రద్ధతో చేసి ఆ తర్వాత ప్రతిఫలం మీద ఆసక్తి లేకుండా పని బాగా చేయడం మీద మాత్రమే ఆసక్తిని పెట్టుకుని ఆ శ్రద్ధని ఆ వచ్చే రిజల్ట్ మీద కాకుండా, ఆ రిజల్ట్ ఎలా ఉన్నా సరే సమత్వంతో మనం ఉండగలగటం. అప్పుడు మనకి కర్మబంధాలేవి కూడా తదర్థం కర్మ కౌంటేయ. అందుకే అది ఇంపార్టెంట్ శ్లోక. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధన తదర్థం కర్మ కౌంటేయ ముక్త సంగ సమాచర. యజ్ఞార్థాత్ కర్మణో, యజ్ఞం చేసినట్లు చేయాలి. యజ్ఞం ఎలా చేస్తాం, ఎందుకు చేస్తాం? యజ్ఞం అంటే అర్థం ఏమిటి? భగవంతుడికి సమర్పిస్తూ మరి అగ్నిలో అన్ని వేస్తూ స్వాహ స్వాహ తీసుకో అంటూ మనం ఆ సమిధలు వేస్తూ ఉంటాం. అలాగే పనిని కూడా యజ్ఞంలాగా, అంటే పనిని కూడా ఆయనకి సమర్పించి మనం శ్రద్ధతో చెయ్యాలి. భగవంతుడికి సమర్పించామంటే ఎంత శ్రద్ధగా చేయాలి ఆ పనిని. అలా చేస్తూ మరి అది ఆయనదే కాబట్టి, ఇచ్చేసాం కాబట్టి భగవంతుడికి ఆ పనిని, ఏదొచ్చినా సరే ఆయన మనకిచ్చిన ప్రసాదం అన్నట్లుగా మనం సమత్వంతో తీసుకోవాలి. ఇదేమిటి? లాభం అయితే తీసుకునే వాళ్ళని నష్టం ఇచ్చారు, ఈ నష్టం ఎవరికి కావాలి అనుకోవడం కాదు. ఏదైనా భగవత్ ప్రసాదం అనేటటువంటి మెంటాలిటీతో తీసుకోవాలి. సో అది అసమత్వాన్ని అలవర్చుకోవాలి అదనమాట. సో అలా చేసినప్పుడు అది అకర్మ అవుతుంది, కర్మబంధాలు ఉండవు. అలా చేయకుండా అన్యత్ర వేరే రకంగా నీకోసమే బెనిఫిట్ అంతా మనదే అని దాని మీదే మనసుతో చేసినప్పుడు కర్మబంధాలు, లోకోయం కర్మబంధన అని చెప్పారు కదా, ఈ లోకంలో నీకు కర్మబంధాలు వస్తాయి అని. సో కానీ ఈ రకంగా భగవంతుడి కోసం అర్పించి ప్రతిఫలాసక్తి లేకుండా చేసినప్పుడు తదర్థం కర్మ కౌంటేయ, ఆ రకంగా కర్మను చేస్తే ముక్త సంగ సమాచర, నీకు ముక్తి వస్తుంది, కర్మబంధాలు ఉండవు అని చెప్పారు. సో అందుకని అకర్మ అవుతుంది. పని చేసినా నీకు బంధాలు అంటుకోవడం లేదు కాబట్టి ఆ రకంగా నీకు అకర్మ వస్తుంది. అలా అని పని చేయకుండా కూర్చుంటే అది అకర్మ అవుతుందా? ఆన్సర్ ఏమిటి? పని చేయనప్పుడు అది అకర్మ అవుతుందా? బంధాలు రాకుండా ఉంటాయా అన్నది ప్రశ్న. ఎవరైనా ఆన్సర్ చెప్పగలరా? చాట్ బాక్స్లో టైప్ చేస్తారా ఆన్సర్ చెప్పగలిగితే?
అది అకర్మ కాదు అని జ్యోతి మాతాజీ చెప్తున్నారు. వెరీ గుడ్. కరెక్ట్. ఎందుకని? పని చేయకుండా ఉన్నంత మాత్రాన మన బాధ్యతను మనం విస్మరించడం అది కర్మ, అకర్మ అవ్వదు. సో, మనం ఈ కర్మలు చేస్తూనే అది జడత్వం అనుకుంటారు కొందరు. అకర్మ అంటే ఏమి చేయకుండా కూర్చోవటం అని, అది కరెక్ట్ కాదు అని చెప్పేసి కూడా మనకు చెప్తారు భగవంతుడు. మనకు పోల్‌లో గూడా క్వెషన్ వచ్చింది. చాలామంది అకర్మ అంటే జడత్వం అనుకుంటారు. అంటే ఏమి చేయకుండా కూర్చోవటం అని. అది గాదు. మన పనులు మనం చెయ్యాలి. కానీ ఏదొచ్చినా సమత్వంతో ఉన్నప్పుడు అది అకర్మ అవుతుంది. ఆ రకంగా బంధాలు ఉండవు కాబట్టి. ఈ సాధనలో అయితే, ఈ సాధనలో నువ్వు పరిపూర్ణ స్టేజ్‌కొచ్చి నిజంగా నీ మనస్సు అంత ప్రశాంతమై నువ్వు ఆత్మతత్వాన్ని, ఈ కల్మషాలన్నీ క్లీన్ చేస్తూ ఆ సాధన మెల్లమెల్లగా నిన్ను ఆ స్థితికి తీసుకువెళ్తుంది. అప్పుడు ఆ స్టేజ్‌లో నువ్విక ఏ పని చేయాల్సిన పని లేదు. నిజమైన కర్మ స్టేజ్‌కి వెళ్తావు. ఎందుకంటే నీకు నిజంగానే అన్ని అటాచ్‌మెంట్స్ పోతాయి గాబట్టి, నువ్వు ఆ రకంగా ప్యూర్ నిష్కల్మష హృదయుడు అయ్యావు గాబట్టి, రాగద్వేషాలు ఏమీ లేకుండా ఉన్నావు కాబట్టి, నువ్వు ఆత్మతత్వాన్ని చవిచూడగలుగుతున్నావు. ఇక ఆ స్టేజ్‌లో ఆత్మలోనే ఆనందాన్ని నువ్వు అనుభవించే స్టేజొచ్చినప్పుడు, ఇక నీకీ భౌతిక ప్రపంచంలో ఏది గూడా నీకు హ్మ్. నిన్ను నీ మీద ప్రభావం లేదు. దేని మీద ఈ భౌతిక ప్రపంచం ప్రభావం. సో, నీకు ఇక్కడ ఏ కష్టాలొచ్చినా గూడా నీకు ఆత్మానందంలో ఉన్న వాళ్ళకు ఏ కష్టం గూడా కష్టం అనిపించదనమాట. సో, ఆ స్థితికొచ్చినప్పుడు ఇక నువ్వే పని నిజమైన కర్మ అప్పుడు ఏ పని చేయాల్సిన అవసరం లేదు. అప్పటి వరకు ఈ రకమైన సాధనతో మనం ఆ స్టేజ్‌కి వెళ్ళడానికి ట్రై చేయాలి అని చెప్తున్నారు. సో, ఇప్పుడు అర్జునుడు అడుగుతున్నాడు. ముందేమో పని చేయొద్దు అని చెప్పావు. ఇప్పుడేమో భక్తి ఇది ఈ భ యో ఇలా ఈ రకంగా పని చేయమని చెప్తున్నావు. రెండిట్లో ఏదెక్కువ ప్రయోజనకరంగా ఉంటుందో చెప్పు అంటూ ఇక్కడ మనకి ఎగ్జాంపుల్ ఈ ప్రశ్నకి ఏం చూపిస్తున్నారంటే అసలు చెట్టు నాటడమే ఆపేయాలా? లేదంటే చెట్టు నాటి చెట్టుకొచ్చిన ఫలితాలు ఆశించడం ఆపాలా? అని అడుగుతున్నాడు సుమారుగా. అంటే ఈ ఎగ్జాంపుల్ అర్జునుడు అనలేదు. అర్జునుడు అన్న మాటకు అర్థం ఇది అని చెప్పి మనకి క్లారిటీ కోసం ఈ ఎగ్జాంపుల్ చూపిస్తున్నారు. అయితే భగవంతుడు అర్జునుడి ప్రశ్నకి ఏం చెప్పారు? శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో, భగవంతుడు సమాధానం చెప్పారు. ఏమని? కర్మ సన్యాసం అంటే పనిని త్యాగం చేయటం, భక్తితో పని చేయడం. ఈ 2 గూడా మోక్షాన్ని కలిగిస్తాయి. మరి పని త్యాగం జెయ్యాలా? లేదంటే భక్తితో పని చేయాలా అంటున్నావు. 2 మోక్షం ఇస్తాయి. అయితే రెండింటిలో గూడా పనిని త్యజించడం కంటే భక్తితో పని చేయడమే మంచిది అంటున్నారు. సో, పనిని త్యజించడం అన్న మాట దేనికి వాడారు? సన్యసించటం. అంటే మరి ఇప్పుడు ఈ జ్ఞానయోగం మార్గంలో ఉండొచ్చు. అష్టాంగ యోగంలో మార్గంలో ఉండొచ్చు. అలాంటప్పుడు వాళ్ళకన్నిటిని త్యజించి ఆ మార్గంలో ఆ మార్గాన్ని అన్వేషిస్తూ, అందులో సాధన చేస్తూ, దానిలో పురోభివృద్ధి చెంది ఆత్మానుభూతిని తెచ్చుకోవాలని ఆ మార్గంలో ఉన్నవాళ్ళు. అది బెటరా? లేదంటే భక్తి భావంతో ఇలా పనిచేస్తూనే ఉండటం బెటరా? అంటే 2 నీకు మోక్షాన్నిస్తాయి. 2 మార్గాలు. కానీ రెండిట్లో గూడా ఇలా పనిని వదిలేయడం కంటే భక్తితో పని చేయడమే మంచిది అని చెప్తున్నారు. అయితే ఎలా చెయ్యాలా పని? చెప్పారు గదా! థర్డ్ చాప్టర్‌లో గూడా యజ్ఞార్థాత్ కర్మణోన్యత్ర. అన్యత్రా చేశావు అంటే మరి నీకు కర్మబంధాలొస్తాయి. యజ్ఞంలాగా చేస్తే ముక్త సంగ సమాచర అని చెప్పారు. ముక్తి వస్తుంది అని. ఇక్కడ గూడా ఎలా చేస్తావు పని? పని చెయ్యడమే మంచిది ఈ మార్గం కంటే. 2 మోక్షం ఇస్తారు. అయితే ఈ ఈ మార్గంలో పని చేస్తూనే మోక్షం తెచ్చుకోవడం మంచిది భక్తితో. అయితే ఎలా చేస్తావు అంటే, నా కోసం అన్నట్టుగా భగవదర్పితం అన్నట్లుగా చెయ్యి. అప్పుడు ఆ ప్రతిఫలం సంగతి నేనే చూసుకుంటాను. అంటే భగవంతుడు ఆయనే ప్రతిఫలం గురించి ఆయనే చూసుకుంటారు. మన వల్ల పని సక్రమంగా చేయడం వరకు మన బాధ్యత అని పని చేసి ఆయనకు అర్పించినప్పుడు ప్రతిఫలం ఆయనే చూసుకుంటారు అనుకోవాలి. ఆ ప్రతిఫలం ఆయనే చూసుకుంటారన్నప్పుడు, ఆ వచ్చింది ఆయన
ఆయన నిర్ణయం ఇది, ఆ ప్రతిఫలం ఇది అని ఆయన మనకిచ్చారు. అది లాభం అవ్వచ్చు, నష్టం అవ్వచ్చు. అది మనం ఒకే రకమైన మనస్తత్వంతో తీసుకోవాలి. భగవంతుడు ఇచ్చిన ప్రతిఫలం అన్నట్లుగా. ఇప్పుడు భక్తుడున్నాడంటే మరి ఏదైనా పని వల్ల డబ్బొచ్చిందనుకోండి, ఉద్యోగం వల్ల గాని, వ్యాపారం వల్ల గాని, ఇదంతా భగవత్ ప్రసాదం అనుకుంటాడు. హ్మ్. అదే భక్తుడు కానివాడు నేనెంతో కష్టపడి సంపాదించాను, ఇదంతా నా గొప్పతనమే అనుకుంటారు. అని ఒక చిన్న ఎగ్జాంపుల్ ఇక్కడ చూపిస్తున్నారనమాట. జ్ఞేయస నిత్య సన్యాసీ యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో తన కర్మ ఫలాలను ద్వేషించని వాడు, కోరుకోని వాడు నిత్య సన్యాసి. సో మహాబాహువులున్న అర్జున, అన్ని ద్వంద్వాల నుంచి బయటపడిన అలాంటి వ్యక్తి సులభంగా ఈ భవబంధాల నుంచి విముక్తి పొందుతాడు. సో ఎవరైతే కర్మఫలాలను ద్వేషించడో, అలాగే కోరుకోడు. ఎప్పుడు ద్వేషిస్తాము? నష్టం అయితే ఉదాహరణకి మనకిష్టం ఉండదు, రాకూడదనుకుంటాం. అదే ఎప్పుడు కోరుకుంటాం? లాభం అయితే కోరుకుంటాం. కానీ ఈ నిత్య సన్యాసి అన్నవాడు ఎవరైతే ఈ కర్మ ఫలితాలను మనం చేసిన పనికి వచ్చిన రిజల్ట్‌ని అతను ద్వేషించడు. ఒక నద్వేష్టి న కాంక్షతి. దాని మీద ద్వేషము లేదు, కాంక్ష లేదు, కోరిక లేదు. అలాంటి వాడు నిత్య సన్యాసి. దేని మీద? కర్మ ఫలితాల మీద ద్వేషం గాని, మరి కాంక్ష గాని లేనివాడు. అంటే రాగద్వేషాలు లేనివాడు నిత్య సన్యాసి. వాళ్ళు నిజమైన నిత్యము సన్యాసులు. నిర్ద్వంద్వో హి మహాబాహో. ద్వంద్వాల నుంచి బయటపడ్డవాళ్ళు. ద్వంద్వాలు అంటే ఆపోజిట్స్. అంటే ఎగ్జాంపుల్ సుఖము, దుఃఖము, లాభము, నష్టము, శత్రువు, మిత్రుడు, పొగట్ట, నింద, ఇలా ఆపోజిట్స్‌ని ద్వంద్వాలు అంటారు. సో ద్వంద్వాల నుంచి నిర్ద్వంద్వుడు అంటే ఆపోజిట్స్ పట్ల ఎఫెక్ట్ లేనివాడు. అంటే సుఖమైనా ఒకటే, అతనికి దుఃఖమైనా ఒకటే. అలాగే లాభమైనా ఒకటే, నష్టమైనా ఒకటే అంటున్నాం గదా! నా ద్వేష్టి నా కాంక్షతి. దేని మీద ద్వేషము లేదు, కోరిక లేదు. లాభం అని దాని మీద కోరిక లేదు, నష్టం అని దాని మీద ద్వేషం, ఇష్టం లేనితనము లేదు. అంటే రెండి ద్వంద్వాలకు అతీతం. ఆపోజిట్ ఏదొచ్చినా ఆపోజిట్స్ అన్నిటికీ గూడా ఒకే రకంగా ఉంటాడు అని అర్థం. సో ద్వంద్వాల నుంచి విడివడిన అలాంటి వ్యక్తి సుఖం బంధాత్ ప్రముచ్యతే. అతను ఈ భవబంధాల నుంచి బయటపడి సుఖంగా ఉంటాడు. అంటే సుఖం అంటే ఏదో ఈ భౌతిక ప్రపంచపు లగ్జరీస్ కాదు, మనస్సు ప్రశాంతతతో సుఖంతో ఉంటాడు. సో ఎవరైతే కర్మఫలాలను ద్వేషించడో, కోరుకోడో వాళ్ళే నిజమైన సన్యాసి. కాబట్టి అర్జున, ఈ ద్వంద్వాలన్నిటి నుంచి ఆపోజిట్స్ అన్నీ ఏదైనా అతని మీద ఎఫెక్ట్ లేదు. ఆపోజిట్స్ ఎఫెక్ట్ లేదు. సుఖమైనా, దుఃఖమైనా ఏదైనా అతనికి ఒకటే. కాబట్టి ద్వంద్వాల నుంచి బయటపడ్డాడు అంటున్నారు. అలాంటి వ్యక్తి భవబంధాల నుంచి విముక్తి చెందుతాడు. సో అన్ని పరిస్థితులు ఒకే రకంగా స్వీకరించి రియాక్ట్ కాకుండా ఉండగలిగినప్పుడు వాళ్ళు ఆ ద్వంద్వాల నుంచి బయటపడవచ్చు. ఇక్కడ ఈ వైరాగ్యం అంటే ఆ వైరాగ్యం ఉన్నప్పుడే మరి మనం రాగద్వేషాలు తగ్గించుకోగలుగుతాం. కోరిక ఉన్నంత కాలం ఆ రాగద్వేషాలు తగ్గవు. ఎప్పుడైతే కోరికలను మెల్లమెల్లగా మనం సప్రెస్ చేయగలుగుతామో, సరే మనం ఈ పని చేస్తున్నాము, వస్తే మంచిదే, రాకపోయినా భగవంతుడు ఆ రకంగా నిర్ణయించాడంటే ఆయనకు తెలుసు ఎప్పుడు ఏది ఎలా జరగాలో అనే మనస్తత్వంతో మనం ముందు సాధనతో సరిపెట్టుకుని తర్వాత క్రమేణా నిజంగానే ఆ స్థితికి రాగలిగినప్పుడు అది వైరాగ్యం అన్నమాట. సో అంటే రాగద్వేషాలను వదులుకోగలిగాం ఆ పని పట్ల. అలాగే ఎవరి పట్లైనా ఈ భౌతిక ప్రపంచ వ్యామోహాల పట్ల, భౌతిక ప్రపంచం పట్ల కూడా ఆ రకమైన అంటి ముట్టనట్టు తామరాకు మీద నీటి బొట్టులాగా ఉండగలిగినప్పుడు మరి మనకు ఆ మోక్షానికి మార్గం కనిపిస్తుంది. సో ఈ వైరాగ్యం అంటే వదులుకోవడం, కోరికలు తగ్గించుకోవడం. దీని యొక్క అవగాహన, అండర్‌స్టాండింగ్ ఏమిటి అంటే రాజా అంబరీష్ మహారాజ్ గారని ఒక భాగవతంలో ఈ రాజుగారిది ఒక స్టోరీ ఉంటుంది. ఆయన మహాభక్తుడు. అయితే ఆయన గురించి విని దుర్వాస మహాముని కొంచెం ఈర్ష్యతో
ఇంత భక్తుడా ఏమిటి చూద్దాము, పరీక్షిద్దామని వస్తాడు. దుర్వాస మహాముని కొంచెం కోపిష్టి, అది మీ అందరికీ తెలిసే ఉంటుంది. సో శిష్యులతో సహా వస్తే ఈయన ఎన్నో మర్యాదలు చేసి భోంచేయమంటే, నేను స్నానం చేసి వస్తాను నదికి వెళ్ళని చెప్పి వెళ్తాడు. ఎంతసేపటికి రాడు. మర్నాడు ప్రొద్దున తెల్లవారు జామున అవుతూ ఉంటుంది. సో, ఆ ముందు రోజు ఆయన వచ్చిన రోజు ఏకాదశి. సో, ఈ అంబరీష్ మహారాజ్ భక్తుడు ఏకాదశి రోజు ఉపవాసం చేస్తున్నాడు. మర్నాడు ప్రొద్దున ఈ ఉపవాసం చేసినప్పుడు ఒక సమయం, నిర్ణీత సమయంలో మనం ఉపవాసాన్ని ఆపి ఏదైనా తీసుకోవాలి. ఆ సమయం దాటిపోయిందంటే ఉపవాసం చేసిన పుణ్యం, ఫలితం ఉండదు. సో, ఆ సమయం దాటిపోతోంది. ఈయన ఇంకా రాలేదు. సో, మరి ఆయన రాకుండా అతిథి తను ఎలా తీసుకోవాలని ఆయన తీసుకోకుండానే కూర్చుంటారు. అయితే మరి గురువులుంటారు గదా ఆస్థానంలో, వాళ్ళంతా సమయం దాటిపోతోంది, మీరు తీసుకోకపోతే ఇక ఉపవాసం చేసినట్లు గాదు భగవంతుడి కోసం అనన్నప్పుడు ఇక తప్పక కొంచెం మంచినీరు తీసుకుంటాడు. అంటే నీరు కూడా తాగకుండా ఉపవాసంలో ఉన్నాడనమాట. అందుకని కొంచెం కొద్దిగా మంచినీరు తీసుకుంటాడు. తీసుకునే తరువాత ఈ దుర్వాస మహాముని వస్తాడు. వచ్చి ఆగ్రహించి, "నువ్వు మరి నేను హ్మ్, అతిథిని వస్తానని తెలిసి కూడా నేను రాకుండా నువ్వు ఇలా తీసుకోవడం మర్యాద" అని చెప్పి ఒక రాక్షసుడిని సృష్టించి ఆయన మీదకి పంపిస్తాడు. పంపించినప్పుడు హ్మ్, మరి అయితే భగవంతుడు వెంటనే, మరి భక్తుడు కాబట్టి తన భక్తుడిని కాపాడుకుని సుదర్శన చక్రంతో రాక్షసుడిని వధించిన తర్వాత ఆ చక్రం దుర్వాస మహాముని వైపు వెళ్ళడం ప్రారంభిస్తుంది. సో, ఆయన వెంటనే పరిగెత్తుకుంటూ బ్రహ్మదేవుడి దగ్గరికి వెళ్తే, ఆయన నేనేమి చేయలేనంటే, తర్వాత పరమేశ్వరుడి దగ్గరికి వెళ్తే, ఆయన నువ్వు విష్ణుమూర్తి దగ్గరికే వెళ్ళాలని చెప్తే, విష్ణుమూర్తి దగ్గరికి వెళ్తే ఆయన, "నువ్వు నన్ను కాదు, దు ఈ అంబరీష్ మహారాజుని శరణు వేడు" అంటే తిరిగొచ్చి అంబరీష్ మహారాజు కాళ్ళ మీద పడటం మనం ఇక్కడ చూస్తున్నాం. అంబరీష్ మహారాజు అదే భక్తితో, గౌరవంతో వెంటనే భగవంతుడిని ప్రార్థించి ఆ చక్రాన్ని వెనుదీసుకోవాల్సిందిగా ప్రార్థిస్తే అప్పుడు అది వెనక్కి వెళ్ళిపోతుందనమాట. అది చూపిస్తున్నారు. అంటే ఇంత తపస్సు చేసినా గూడా చివరికి భగవంతుడు, మరి భక్తి భావం ఎవరికి ఎక్కువ ఉంటుందో వాళ్ళకి భగవంతుడు సులువుగా లభిస్తారు అన్నదానికి ఎగ్జాంపుల్‌గా, వైరాగ్యం అంటే కేవలం ఈ మార్గంలో మరి అన్నీ వదిలిపెట్టి తపస్సులు చేసుకుంటూ ఉన్నారు దుర్వాస మహాముని. కానీ మరి కోపాన్ని జయించలేకపోయారు. మరి ఈయన అన్ని బాధ్యతలు నిర్వర్తిస్తూనే ఉన్నాడు. రాజు, మరి దేశాన్ని గూడా పాలిస్తున్నాడు. కానీ భక్తి భావంతో ఎల్లవేళలా ఉంటున్నాడు. కాబట్టి అన్నీ చేసుకుంటూనే అలా ఉంటున్నాడు యోగిలాగా. సో, ఆయనే చివరికి మరి భగవంతుడిని ప్రార్థించి ఆయన్ని కాపాడగలిగాడు. కాబట్టి ఆ భక్తి భావం అన్నిటికంటే ఇంపార్టెంటు అని చెప్పి చెప్తున్నారు. మీరు అన్నీ వదిలేసి వైరాగ్యం అనుకున్నా గూడా, ఈ నిజమైన వైరాగ్యం అనేది ఆ మార్గంలోనే రావాలని లేదు. అన్నీ చేస్తూ గూడా వైరాగ్యంలో ఉండొచ్చు. योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः సర్వభూతాత్మ కుర్వన్నపి న లిప్యతే. సో, ఈ యోగంలో ఎవరైతే యుక్తులై ఉంటారో, నియుక్తులై విశుద్ధమైన ఆత్మతో, అంటే శుద్ధమైన పరిశుద్ధమైన ఆత్మతో, హ్మ్, ఏ ఆలోచనలు లేకుండా, విజితాత్మ, ఆత్మను జయించి అంటే మనస్సును జయించి, ఇక్కడ ఆత్మ అంటే మనస్సు, హ్మ్, మనస్సును నిగ్రహించుకుని, జితేంద్రియ, ఇంద్రియాలను జయించి, సో మనస్సును ఇంద్రియాలను కూడా జయించటం అంటే మనస్సును ఇంద్రియాలని కూడా కంట్రోల్లో ఉంచుకోగలుగుతాం. సర్వభూతాత్మ భూతాత్మ, అన్ని భూతాలు అంటే జీవరాశులు అని చెప్పుకున్నాం. అన్ని జీవరాశుల్లో ఉండే ఆత్మ, తన ఆత్మ ఒకటే అని గ్రహించిన వాడు కుర్వన్నపి, చేస్తున్నా కూడా, లిప్యతే, వాళ్ళు పనులు చేస్తున్నా వాళ్ళకి ఎలాంటి దోషము ఉండదు, రాదు అంటున్నారు. ఎవరికి? ఈ ఇలాంటి భక్తితో ఉండేవాడికి, అంటే ఈ భావంతో ఏ పనైనా సరే అర్పిస్తున్నాను భగవంతుడికి, ఏదిచ్చినా ఒకటే ఆయన ఇచ్చినటువంటి ప్రతిఫలం అనుకుని చేయగలిగిన వాడు, అలా విశుద్ధాత్మ, రాగద్వేషాలు మరి లేవని చెప్పారు గదా ఆ పని పట్ల.
నద్వేష్టి నా కాంక్షతి. ద్వేషము లేదు, రిజల్ట్స్ మీద వచ్చే వాటి మీద ఇష్టం లేనితనము లేదు, అలాగని కాంక్ష లేదు, కోరిక లేదు. ఏదైనా ఒకటే పని చేయడం నా బాధ్యత, చేస్తున్నాను. భగవంతుడు ఏదిచ్చినా అది ఒకటే అనుకోగలిగినప్పుడు ఆ విశుద్ధాత్మతో, అంటే మరి అలా ఎప్పుడు అనుకోగలం? మనస్సుని ఇంద్రియాల్ని కంట్రోల్లో ఉంచుకోగలిగితేనే మరి మనం అలా ఆలోచించగలం. అంటే ఆ కోరికను తగ్గించుకుని ఆ రిజల్ట్ వచ్చేదాని మీద, ప్రతిఫలం మీద ఆసక్తిని తగ్గించుకోవాలి. లాభం లాభం, అది వస్తే ఇది చేయొచ్చు, ఇది చేయొచ్చు అంటూ ఆలోచిస్తూ కూర్చుంటే కోరిక పెరిగిపోతూ ఉంటుంది. ఏదో ఒకటి, ఏది జరిగితే జరిగింది, భగవంతుడు అది ఇచ్చారు అనేటటువంటి భావం మనం ప్రాక్టీస్ చేయగలిగితే ప్రతి చిన్న పనిలో మరి క్రమేణా మనం ఆ భావాన్ని అలవర్చుకుని ఆ రకంగా పురోభివృద్ధి సాధించవచ్చు ఈ మార్గంలో. సో అంటే మైండ్ని కంట్రోల్ చేసుకోవాలి. అది కావాలి కావాలి అనే మైండ్ని, ఏదైతే అయింది, ఏదొచ్చినా ఒకటే. అలాగే ఇంద్రియాలు ప్రలోభ పడిపోతూ ఉంటాయి, చూసినవి విన్నవి ఇవన్నీ ఏదో కావాలని. అవన్నిటి ప్రలోభాలు కూడా తగ్గించుకుని మనస్సుని ఇంద్రియాలని కంట్రోల్ చేసుకున్న శుద్ధమైన ఆత్మ ఉన్నవాడు, అందరిలో ఉండే ఆత్మ మనలో ఉన్న ఆత్మ ఒకటే అంటే అందరిలో ఉన్న భగవంతుడు అందరిలోనూ ఉన్నాడు. సో అందరం కూడా ఆయన యొక్క ప్రతిరూపాలమే అన్నట్టుగా గుర్తించిన వాళ్ళు ఎలాంటి పని చేసినా, అంటే ఇలాంటి మెంటాలిటీ అలవర్చుకున్నప్పుడు ఇక వాళ్ళు ఏ పని చేసినా వాళ్ళకి ఏ దోషము అంటదు. సో ఈ భక్తి అని చెప్పారు కాబట్టి, సరే ఈ భాగవతంలో 9 రకాల భక్తులు చెప్తారు, నవవిధ భక్తులు. ఏమిటి? శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. శ్రవణం, వినడం, భగవంతుడి గురించి వినడం. ఇక్కడ ఎగ్జాంపుల్ ఏంటి? పరీక్షిత్ మహారాజ్కి మరి భాగవతాన్ని చెప్తున్నారు. ఎవరు? సుఖదేవ మహాముని. ఆయన ఎవరు? వ్యాస మహర్షి యొక్క కుమారుడు. సో అసలు మొట్టమొదట వ్యాసుడు భాగవతాన్ని రచించినా కూడా చెప్పడం అనేది అదే మొదటిసారి అనమాట. భాగవత ప్రవచనం మొట్టమొదటగా సుఖదేవ మహామునే చేశారు. ఎవరికి అంటే ఈ పరీక్షిత్ మహారాజ్. పరీక్షిత్ మహారాజ్ ఎవరు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. పరీక్షిత్ మహారాజు ఆయన భగవంతుడికి ప్రియుడు. అందుకే మరి అంటే పూర్వజన్మ ఫలితం అండి ఏదన్నా కానీ, మరి ఆయన పుట్టినప్పుడే ఆయన తల్లి గర్భంలోకి వెళ్ళి అతన్ని రక్షించడం, ఆ తరువాత మరి ఆయనకి వారం రోజుల్లో చనిపోతాడని శాపం వస్తుంది. ఆ శాపం వచ్చినప్పుడు ఆయన సుఖదేవ మహామునిని ఈ రకంగా అనుగ్రహించి ఆయనకు భాగవతాన్ని చెప్పే అవకాశం కూడా భగవంతుడే కల్పించారు. కాబట్టి సుఖదేవ మహాముని ఆయన గొప్ప ముక్త పురుషుడు సుఖదేవ మహాముని. సో ఆయన నోటి నుంచి మొట్టమొదటిసారిగా భాగవత ప్రవచనం ఈ పరీక్షిత్ మహారాజుకి జరిగిందనమాట. సో శ్రవణానికి ఉదాహరణగా చూపిస్తుంది. ఎవరి పరీక్షిత్ మహారాజు? సరే, సుఖదేవ మహాముని ఎవరు అంటే వ్యాస మహర్షి పుత్రుడు అని చెప్పుకున్నాం. సో ఈ పరీక్షిత్ మహారాజు ఎవరు? చాట్ బాక్స్ లో ఎవరైనా టైప్ చేయండి తెలిస్తే. అర్జునుడి యొక్క ముని మనవడు. కరెక్ట్, జ్యోతి మాతాజీ, రైట్. అర్జునుడి కొడుకు ఎవరు? అభిమన్యుడు. అభిమన్య కుమారుడు పరీక్షిత్ మహారాజు. అభిమన్య ఉత్తరుల కుమారుడు అనమాట. సో ఆయన ముని మనవుడు. ఆయనకు మొట్టమొదట ఈ భాగవతాన్ని పరీక్షిత్ మహారాజుకి బోధించినప్పుడు ఆ విన్నవాళ్లలో ఆఖరికి వ్యాస మహర్షి, నారద మహర్షి లాంటి వాళ్ళు కూడా వచ్చి విన్నారని ఉంటుంది. సో అంత గొప్ప ప్రవక్త ఎవరు? సుఖదేవ మహాముని. అంత ముక్త పురుషుడు. ఆయన తన తండ్రి దగ్గర నేర్చుకున్నా కూడా భాగవతాన్ని మొట్టమొదటిగా ఇలా చెప్పింది, ప్రవచనం చేసింది సుఖదేవ మహాముని. సో అది ఇక్కడ శ్రవణానికి ఉదాహరణగా చూపిస్తున్నారు. నెక్స్ట్ కీర్తన.
కీర్తన భగవన్నామాన్ని కీర్తనల రూపంలో మీరాబాయి మరి ఆవిడ నిరంతరం భగవంతుడి మీద కీర్తనలు, శ్రీకృష్ణ కీర్తనలు పాడుకుంటూనే ఉండేది. ఆ రకంగా కూడా భక్తి మార్గంలో ఉండొచ్చు. అది దానికి ఆవిడని ఎగ్జాంపుల్గా చూపిస్తున్నారు. అలాగే మూడవది స్మరణం, అంటే భగవంతుణ్ణి గుర్తు చేసుకోవటం, జపించడం ద్వారా, నామజపం ద్వారా. దానికి ఉదాహరణకి ఇక్కడ హరిదాస్ ఠాకూర్ అని చెప్పి ఒక ముస్లిం మతస్థుడు చైతన్య మహాప్రభు 15వ శతాబ్దంలో ఈ హరే కృష్ణ మహామంత్రాన్ని అందరికీ, ఈ లోకానికి ఆయన చాటి చెప్పారు. సో ఆ మంత్రాన్ని ఆయన ఎంతో మందికి చెప్పడం జరిగింది, ఈ హరే కృష్ణ మహామంత్రం. సో ఈయన ఆ హరే కృష్ణ మహామంత్రం మీద భక్తితో, భగవంతుడి మీద భక్తితో, అయితే తను ముస్లిం మతస్థుడని కాబట్టి చెప్తారో లేదో అనే సంకోచంతో భయపడుతూ వస్తే చైతన్య మహాప్రభు ఎంతో దయతో ఆయన్ని పిలిచి ఆయనకి మంత్రాన్ని బోధిస్తారు. సో భగవంతుడికి లింగ భేదం లేదు, స్త్రీ గొప్ప పేద అనే తారతమ్యం లేదు అని మనం చూస్తాం ఒక శ్లోకంలో. సో అలా చైతన్య మహాప్రభు ఆయనకు అది బోధించిన తర్వాత ఆయన నిత్యము అది జపిస్తూనే ఉండేవారు రోజు. అందుకని ఆయనకి నామాచారి అనే బిరుదు కూడా వచ్చింది. సో ఆయనను స్మరణానికి ఎగ్జాంపుల్గా చూపిస్తున్నారు. నెక్స్ట్ పాదసేవనం. మరి ఎప్పుడు భగవంతుడి కాళ్ళ దగ్గర ఉండి ఆవిడ లక్ష్మీదేవి ఆయన పాదసేవ చేస్తుంది కాబట్టి ఆ పాదసేవనానికి ఆవిడ్ని ఉదాహరణగా చూపిస్తున్నారు. అంటే ఈ మార్గాల్లో ఏదో ఒక మార్గంలో భగవంతుడిని మనం మీద భక్తిని పెంచుకొని మనం ఈ మార్గాలను అవలంబించవచ్చు పాదసేవ చేస్తూ. ఉదాహరణ లక్ష్మీదేవి. అర్చన, పూజ, దానికి మరి పృథు మహారాజు. సో ఆయన, ఇది కూడా భాగవతంలో స్టోరీ. ఆ పృథు మహారాజు సో చాలా భక్తుడు ఆయన. వేణి అనే రాజు కొడుకు. ఆయన తండ్రి సరి అయిన రాజు కాదు కాబట్టి ఈయన రాజు అనేవాడు ఎలా ఉండాలి అంటూ అందరికీ రుజువు చేస్తూ ఎంతో ధర్మ మార్గంలో భక్తితో ఉండేవి. ఎప్పుడు కూడా ఈ అర్చనలు అవి చేసేవాడు. పృథు మహారాజుని ఉదాహరణగా చూపిస్తున్నారు అర్చనకు. అలాగే అక్రూరుణ్ణి కూడా చెప్పచ్చు. అక్రూరుడు ఎవరు, ఎవరికైనా తెలుసా? అక్రూరుడి ప్రార్థనలు కూడా ఉంటాయి భాగవతంలో. 10వ స్కందంలో కృష్ణ అవతారం ఉంటుంది, అందులో అక్రూరుడి ప్రార్థనలు ఉంటాయి. అక్రూరుడు ఎవరో ఎవరికైనా తెలుసా? తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. ఈలోపు ఈ మిగిలినవి చూద్దాం. వందనం. నెక్స్ట్ వందనానికి ధ్రువ మహారాజు. ఈ ధ్రువ మహారాజ్ స్టోరీ కూడా భాగవతంలోనే ఉంటుంది. భాగవతంలో ఈ కథలన్నీ కూడా ఉంటాయన్నమాట. ఈ ధ్రువ మహారాజు మరి 5 సంవత్సరాల వయసులో తండ్రి ఒళ్ళో కూర్చుంటే ఆ సవతి తల్లి వచ్చి క్రిందకి దించి, నువ్వు నా కొడుకు కాదు కాబట్టి మీ తండ్రి గారి ఒడిలో కానీ ఆయన రాజ్యంలో కానీ నీకు అర్హత లేదని చెప్తే, పాపం 5 సంవత్సరాల చిన్న హృదయం ఎంతో గాయపడి తల్లి దగ్గరికి వెళ్ళి, ఇదేమిటి, నేను ఎందుకు, నాకు కూర్చునే అర్హత కూడా లేదు, రాజ్యార్హత లేదంటున్నారు అంటే, అప్పుడు అతని తల్లి, నాయన దీనికి ఎవరు ఏమి చేయలేరు, భగవంతుడే నీకు సహాయం చేయగలడంటే, మరి నేను భగవంతుడిని అడుగుతాను, ఎక్కడుంటారు అంటే, నువ్వు ఆయన్ని తపస్సు చేస్తే మరి భగవంతుడు కనిపించాలి అంటే, తపస్సులు చేయాలంటే నేను అరణ్యానికి వెళ్ళి తపస్సు చేస్తానని ఇక బయలుదేరి వెళ్ళిపోతుంటే నారద మహర్షి ఆపడానికి ప్రయత్నిస్తారు. నువ్వు ఇంత చిన్నవాడివి, నువ్వేం వెళ్తావు, నువ్వు ఆగు అంటే, లేదు నేను వెళ్ళాల్సిందే అంటే, ఇంకప్పుడు చెవులో ఓం నమో భగవతే వాసుదేవాయ అనేటటువంటి మంత్రాన్ని ఉపదేశించి, నువ్వు ఈ మంత్రం చెప్పుకుంటూ భగవంతుణ్ణి స్మరించుకో అంటే, ఇక అప్పుడు వెళ్ళి ఆ మంత్రాన్ని జపిస్తూ మరి అప్పుడప్పుడు కొంచెం పళ్ళు అవి తీసుకునేవాడు. ఆ తర్వాత క్రమంగా మానేసి ఆకులు అవి తీసుకున్నాడు. ఆ తర్వాత అవి కూడా మానేసి కొంచెం నీరు మాత్రం తాగుతూ ఉండేవాడు. ఆ తర్వాత నీరు కూడా మానేసి గాలి మాత్రం పీల్చేవాడు. ఆ తర్వాత ఆ గాలి కూడా మానేసి తపస్సు చేయడం మొదలుపెట్టాడు, ఏమీ తీసుకోకుండా గాలితో సహా. సో అంత తీవ్రంగా, అంత 6 నెలల్లో ఆ స్టేజ్‌కొచ్చాడు. అప్పుడు మరి ఋషులంతా వెళ్ళి భగవంతుడిని ప్రార్థిస్తే ఈ తపస్సు యొక్క తీవ్రతకు మరి కొంత చలిస్తూ ఉంటుంది ప్రకృతి. సో దాంతో ఋషులంతా వెళ్ళి నారాయణుణ్ణి ప్రార్థిస్తే ఆయన మరి వచ్చి దర్శనమిచ్చి, నీకేం కావాలి అని అడిగితే, తీరా భగవంతుడు కనిపించేసరికి, నాకేమీ వద్దు భగవాన్,
నీ నిన్ను స్తుతించడానికి సరి అయిన భాష కూడా నాకు రాదు. ఎందుకంటే మరి చిన్నవాడు గదా! 5 సంవత్సరాల బాలుడు. ఆ భాషను ప్రసాదించు చాలు అంటే భగవంతుడు ఆ భాష ప్రసాదిస్తే భగవంతుడిని స్తుతిస్తాడు. అప్పుడు భగవంతుడు మరి ఆయనకు కావాల్సినవి ఆయన తండ్రి, తల్లులు అందరూ వచ్చి ఆయనకు హ్మ్, ఒక రకమైన క్షమాపణ లాంటిదే చెప్పి తీసుకువెళ్ళటం, ఆయనకి రావాల్సిన రాజ్యం తర్వాత ఆయనకి రావడం. అంతేకాకుండా ఆ జన్మ తర్వాత కూడా అనంతరం మరి ధ్రువలోకం అని ప భగవంతుడు ఆయనకొకటిచ్చారు. అది గూడా ఈ రోజున ఆకాశంలో చూస్తే ఒక నక్షత్రం బాగా బ్రైట్‌గా మనకి వెలుగుతోతూ కనిపిస్తుంది. ఎలాంటి సాధారణంగా ఆ నక్షత్రం కనిపించకుండా ఉండదు. అదే ధ్రువ నక్షత్రం అని చెప్తారు. సో, అది ధ్రువలోకం. సో, ఆ జన్మ అయిపోయిన తర్వాత భగవంతుడు ధ్రువ మహారాజుకి ఆ ధ్రువలోకాన్ని కూడా ఇచ్చారు. సో, ఈ ధ్రువ మహారాజుని వందనం అంటే ప్రార్థన అనే దానికి ఎగ్జాంపుల్‌గా చూపిస్తున్నారు. అలాగే దాస్యం, దాస్య భక్తిలో మరి హనుమంతుడిని మించినటువంటి దాస్య భక్తి ఎగ్జాంపుల్ వేరే లేదు కాబట్టి దానికి ఎగ్జాంపుల్‌గా హనుమాన్‌జీ. ఆ తర్వాత సఖ్యం అంటే భగవంతుడిని ఒక స్నేహితుడిగా గూడా భావించి భక్తి భావాన్ని పెంచుకోవచ్చు. ఎగ్జాంపుల్ ఉదాహరణ గొప్ప ఉదాహరణ అర్జునుడు. మరి కృష్ణార్జునులు గొప్ప మిత్రులైన అర్జునుడికి మనసులో భగవంతుడని తెలుసు. అలాగే ఆత్మనివేదనం అంటే కంప్లీట్ సరెండర్, కంప్లీట్ శరణాగత తత్వం. ఎవరిది? గోపికలది. ఆ తర్వాత బలి మహారాజును కూడా ఒక ఎగ్జాంపుల్‌గా చూపిస్తారు. గోపికలు, గోపబాలురు కూడా సమస్తం భగవంతుడికి అర్పించడానికి సిద్ధంగా ఉన్నవాళ్ళు. ఈ బలి మహారాజు మరి భగవంతుడు ఆయన గురువైన శుక్రాచార్యుడు చాలా తెలివిగలవాడు రాక్షస గురువు. ఆయన చెప్తాడు, "వచ్చి ఇప్పుడు నిన్ను మొత్తం అడుగుతారు. నువ్విచ్చావంటే ఇంక మనకేది ఉండదు. అంతా అయిపోతుంది" అని చెప్తే బలి మహారాజు బలి చక్రవర్తి ఏమంటాడు? నాకు ఇచ్చినా భగవంతుడే వచ్చి నన్నడిగినప్పుడు అది నాకు నష్టమైనా, అన్నీ పోయినా నాకేం పర్వాలేదు. స్వయంగా ఆయన నోటితో అడిగినప్పుడు నేను ఏదైనా ఇవ్వడానికి సిద్ధమే అనంటాడు. సో, అలా దా అలాంటి భావం ఉంది. అందుకని ఆయనని ఆత్మనివేదనానికి ఎగ్జాంపుల్. ఈ 9 రకాల భక్తులకి గూడా ఎవరిని ఎగ్జాంపుల్‌గా చెప్పారు అంటే అంబరీష్ మహారాజు. ఇప్పుడు మనం స్టోరీ చూసాం గదా! ఈ అంబరీష్ మహారాజు ఈ నవవిధ భక్తులకు గూడా ఎగ్జాంపుల్ అని చెప్పేసి చెప్తారు. ఈ అంబరీష్ మహారాజు. సో, అంతటి భక్తుడాయన. సో, అక్రూరుడెవరు? మరేమి ఆన్సర్ రాలా. అక్రూరుడు ఓకే. వచ్చాయి. అద్ స్యమంతకమణి. అక్రూరుడు ఓకే. అర్జునుడి మనవడు అన్నది జ్యోతి మాతాజీ, శివలీల మాతాజీ, పవన్ కుమార్ ప్రభుజీ ముగ్గురు ఆహ్, చెప్పారు. పరీక్షిత్ మహారాజ్ గురించి. అక్రూరుడెవరు? అక్రూరుడెవరు అంటే కంసుడి యొక్క తండ్రి. సారీ కంసుడి యొక్క సోదరుడు. సో, శ్రీకృష్ణుడికి మేనమామే అవుతాడు. అయితే కంసుడికి మరి శ్రీకృష్ణుడి పట్ల వైరత్వం ఉంది. ఎందుకు? నిన్ను చంపేది ఇతనే అని ఆకాశవాణి చెప్తుంది గాబట్టి. అక్రూరుడికి శ్రీకృష్ణుడి పట్ల మహాభక్తి. సో, అందుకని ఆయన్ను మరి ద్వారక తీసుకువెళ్ళేటప్పుడు బృందావనం నుంచి మధ్యలో ఆ స్నానానికి ఆగినప్పుడు అక్రూరుడు అక్కడ రథంలోనూ చూస్తాడు. ఆ నీటి దగ్గరికి వెళ్ళినప్పుడు అక్కడ చూస్తాడు. సో, భగవంతుడి యొక్క మహిమలు చూసి ఆయన ఎంతో భక్తితో అక్కడ ప్రార్థనలు చేస్తాడు అక్రూరుడు. సో, ఆయన ప్రార్థనలకి ఆయన్ని పంపిస్తాడు. క తీసుకురమ్మని. అందుకని వెళ్తాడు తీసుకురావడానికి శ్రీకృష్ణుడిని ద్వారకా నగరానికి, కృష్ణ బలరాముల్ని. సో, అక్కడ ప్రార్థనలు చేస్తాడు దారిలో. అందుకని అక్రూరుడిని గూడా ఈ అర్చనాలకి ఎగ్జాంపుల్‌గా చెప్తూ ఉంటాడు. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రం ఇవాంభసా. సో, ఫలితాలన్నీ గూడా మరి భగవంతుడికి అప్పగించి, ఆసక్తి లేకుండా దేని మీద ఆ ఫలితాల పట్ల ఆసక్తి లేకుండా, తన కర్తవ్యాన్ని ఎవరైతే నిర్వహిస్తారో, మన బాధ్యతలను ఆ రకంగా ఎవరైతే నిర్వహిస్తారో, బాధ్యతల వరకు పనిని బాగా చేసి, ఆ తర్వాత ఏదొచ్చినా అది భగవంతుడికిచ్చాము అనుకుంటూ, అది ఏదైనా
ఆయన ప్రసాదం అనే తత్వంతో ఉన్నవాడు, అట్లా స్వీకరించగలిగిన వాళ్ళు తామరాకు గనక నీటి బొట్టుతో ఎలా అయితే తడవదో వాళ్ళకి ఏ పాపచర్యలు ఏవి కూడా వాళ్ళకి అంటుకోవు బంధాలు అని చెప్తున్నారు. సో మరి తామరాకు మీద నీరు పడ్డా కూడా అది తడవకుండానే ఉంటుంది. అలాగే వీళ్ళు పనులు చేస్తున్నా కూడా ఈ భావంతో ఉంటున్నారు. ఏది ఏదొచ్చినా ఆ ప్రతిఫలం ఎలా ఉన్నా ఒకే రకంగా ఉంటున్నారు రియాక్ట్ అవ్వకుండా. అప్పుడు వాళ్ళకి ఆ కర్మ చేస్తున్నా కూడా ఆ ఫలితాలేమి, ఆ బంధాలేమి ఉండవు వాళ్ళ మీద అని చెప్తున్నారు. ఎగ్జాంపుల్ తామరాకు, నీటి బొట్టు ఎగ్జాంపుల్‌గా ఇచ్చారు. సో, ఈ భక్తులందరూ మరి వాళ్ళు పనులు చేస్తున్నారు రోజు. కానీ వాళ్ళెలా చేస్తున్నారు? వాళ్ళ బాధ్యత భగవంతుడి మీద భక్తితో చేస్తున్నారు. దాని నుంచి ఏదొచ్చినా సరే, వాళ్ళు ఆ రిజల్ట్ కోసం గాకుండా పనిని బాధ్యతగా నిర్వర్తిస్తున్నారు. మరి ప్రభుపాద గూడా అలాగే ఆయన ఎన్నో పుస్తకాలు రాశారు. మరి అందరికీ భగవంతుని గురించి చెప్పారు. ఈ పాశ్చాత్య దేశాల్లో వాళ్ళకి, ప్రపంచం అందరికీ గూడా మరి భగవంతుని గురించిన నాలెడ్జ్ చెప్పడం అదంతా ఆయన ఏదో లాభం కోసం చేయలేదు. తన బాధ్యత అనుకుని చేశారు. సో, అందుకని అదొక ఎగ్జాంపుల్‌గా చూపిస్తున్నారు. సో, దానివల్ల కొన్ని కష్టాలు, నష్టాలు అన్నీ గూడా మరి ఎదురొచ్చాయి. అన్నీ అంత ఈజీ కాదు. ఒక కొత్త దేశంలోకి వెళ్ళి మరి ఏమీ లేకుండా ఇంతగా మరి ఆయన అందరికీ బోధించగలగటం, చెప్పగలగటం, ఇవన్నీ గూడాను. సో, అయినా ఏది ఎలా ఉన్నా తన బాధ్యతను తను నిర్వహించటం చేశారు. కాబట్టి ఆయన్నొక ఎగ్జాంపుల్‌గా ఇక్కడ చూస్తున్నాం. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో అన్ని కర్మలు కూడా మనస్సుతో సన్యసించాలి. అంటే శరీరంతో కర్మలు వదిలిపెట్టేసి కూర్చోవడం కాకుండా కర్మలు శరీరంతో చేస్తూనే మనస్సుతో వాటి మీద మోజును, కాంక్షను, కోరికను వదిలించుకోవాలి. అంటే పనులు చేస్తున్నాం గానీ అవి అది చేస్తే ఇదొస్తుంది, అదొస్తుంది అనేది వదిలిపెట్టేసాం. ఇంక ఏదైనా రానివ్వు, ఇది మనం చేయాల్సిన పని చేద్దాము. భగవంతుడు ఏదిస్తే అది అని ఎవరైతే మనస్సుతో సన్యసించగలుగుతారో ఆ కర్మలన్నిటినీ మానసికంగా త్యజించినప్పుడు నవద్వారే పురే దేహి, ఈ నవద్వారాలున్న దేహంలో ఏమిటి నవద్వారాలు? 2 కళ్ళు, 2 ముక్కు రంధ్రాలు, నోరు 5 ప్లస్ 2 చెవులు 7, జననాంగాలు 2 9. సో అందుకని నవద్వారపురే దేహి అంటున్నారు. 9 ద్వారాలున్న ఈ నగరంలో నైవ కుర్వన్న కారయన్, ఏ ఈ కర్మ చేసినా కూడా చేయకుండానే ఈ 9 ద్వారాలున్న దేహంలో సంతోషంగా ఉంటాడు. సో దేహధారి తన స్వభావాన్ని ఈ రకంగా కంట్రోల్ చేసుకుని, స్వభావం అంటే ఈ రాగద్వేషాలను, అన్ని కర్మల్ని మానసికంగా త్యజించినప్పుడు శారీరకంగా చేయాలి, మానసికంగా త్యజించు. అంటే వాటి మీద వచ్చే ఫలితాల మీద ఇంట్రెస్ట్ వదిలిపెట్టు. ఏదైనా ఒకటే అనే భావంతో ఉండు. రియాక్ట్ అవ్వకు. అలా ఉన్నప్పుడు కర్మ చేయకుండా, కర్మ చేయటానికి కారణం కాకుండా, అంటే నువ్వు చేసినా చేయనట్లు అవుతుంది అంటే ఇక్కడ అర్థం ఏమిటి అంటే నీకు ఏ బంధాలు ఉండవు. అది మోక్షానికి కారణం కాబట్టి, దారి కాబట్టి నీకు ఆ స్థితిలో ఉంటావు మోక్ష మార్గంలో. అలా ఉన్నప్పుడు మానసికంగా త్యజించు కర్మని, శారీరకంగా చెయ్యి అని చెప్పి, అప్పుడు అలా చేసినప్పుడు ఈ 9 ద్వారాలున్న నగరంలో సంతోషంగా ఉంటాడు. సంతోషం అంటే మళ్ళీ ఇక్కడ భౌతిక సంతోషం కాదు. ఏ కల్మషం లేకుండా ప్రశాంతంగా ఉంటాడు. ప్రాక్టికల్‌గా ఆలోచించినా మనకి భయాందోళన లేనప్పుడు ఏది జరిగినా భగవంతుడు ఏదిచ్చినా ఒకటే అనే మెంటాలిటీ మనం అలవర్చుకోగలిగినప్పుడు ఎంత భయం లేకుండా, ఎంత ఆందోళన లేకుండా, ఎంత ప్రశాంతంగా ఉండొచ్చు. మనకి ఏ పని చేసినా ఆందోళన ఉంటుంది. చేయకముందే, మొదలుపెట్టకముందే ఏమవుతుందో, చేస్తున్నాం, ఎలాగవుతుందో ఏమిటో, ఇదంతా చేస్తున్నాం అంటూ ముందు నుంచే ఆందోళన పడిపోతూ ఉంటాం. సరే మన బాధ్యత చేద్దాము, ఇది చెయ్యాలి. తర్వాత భగవంతుడు ఏది చేస్తే అది అనేటటువంటి భావం మనం టెంపరరీగా కూడా తెచ్చుకున్నా ఆ కాసేపన్నా మనకు మనశ్శాంతి ఉంటుంది. కానీ మళ్ళీ ఆలోచించి ఏమవుతుందో, ఏమవుతుందో అనుకున్నప్పుడు మళ్ళీ ఆందోళన కలుగుతుంది. సో, మనం ప్రాక్టికల్‌గా ఆలోచించినా, లాజికల్‌గా ఆలోచించినా ఇది ఎందుకు ప్రశాంతత వస్తుందనేది అర్థమవుతుంది మనకి. సో, అది మనం అలా అని పని చేయకుండా వదిలేసి కూర్చోమండల. ఆ పనిని గూడా శ్రద్ధగా చెయ్యి. భగవంతుడి కోసం చేస్తున్నాననుకున్నప్పుడు అది ఎంత పర్ఫెక్ట్‌గా చెయ్యాలి. మన శాయశక్తుల పని చేయటం మీదే దృష్టి పెట్టి,
ఏది జరిగినా, ఏదొచ్చినా భగవంతుడు మనకిచ్చింది ఇది అనుకుంటూ మనం రియాక్ట్ అవ్వకుండా ఉండగలిగితే మరి ప్రశాంతంగానే ఉండగలుగుతాము. కర్మబంధాలు కూడా మనకి ఉండవు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శుని చైవ శ్వపాకే చ పండిత సమదర్శిన. అన్ని ఇంపార్టెంట్ శ్లోకాసే, కానీ ఇది ఇలా ఇంకా ఇంపార్టెంట్ శ్లోకాస్ ఉన్నాయి. సమదృష్టి గురించి చెప్తున్నారు. మరి సమత్వం తెచ్చుకోవాలంటున్నాగా, ఏది జరిగినా ఒకే రకంగా ఉండాలి, రియాక్షన్ వద్దు, లాభమైన నష్టమైన సుఖమైన దుఃఖమైన అంటున్నాం కదా. అంటే సమత్వం, శత్రువైనా మిత్రుడైనా సమంగా చూడు అంటున్నాం. సో ఆ సమదృష్టి గురించి చెప్తున్నారు. విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుడైనా, గవి గోవైనా, హస్తిని ఏనుగైనా, శుని కుక్కైనా, చైవశ్వపాకేచ ఆ కుక్క ఆ మాంసాన్ని తినేవాళ్ళైనా, ఎలాంటి వాళ్ళైనా కూడా పండితుడైన వాడు, వివేకవంతుడైన వాడు సమదర్శిన సమానంగా చూస్తాడు వీళ్ళందరినీ. సో వినమ్రులైన యోగులు నిజమైన జ్ఞానంతో విద్యా వినయాల సంపన్నుడైన బ్రాహ్మణుణ్ణి, గోవుని, ఏనుగును, కుక్కను, మరి కుక్క మాంసం తినే చండాలుడైన అంటున్నారు, అంటే ఆ రోజుల్లో ఆ మాట వాడేవారు. ఎవరైనా సరే సమదృష్టితో చూస్తారు. ఇక్కడ మరి ఈ ఈ బ్రాహ్మణుల్లోనూ ఉన్నారు, మరి పరమాత్మ ఈ మనుషుల్లోనూ ఉన్నారు, ఈ జంతువుల్లో, ఈ పక్షుల్లో, అన్నిట్లో పరమాత్మ ఉన్నట్లుగా మనం చూస్తున్నాం. అలాగే ఇక్కడ ఈ పండిత సమదర్శిన, వివేకవంతుడు అందరినీ సమంగా చూస్తాడు. విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుణ్ణి, గోవును, హస్తిని ఏనుగును, శుని కుక్కను, చైవ శ్వపాకేచ మరి మాంసం తినేవాళ్ళను, మరి పండిత సమదర్శిన ఈ పండితుడు వివేకవంతుడు అందరినీ సమంగా చూస్తున్నాడు. ఎందుకు? అందరిలోనూ అతనికి భగవంతుడు కనిపిస్తున్నాడు. ఎవరైనా అతనికి భగవంతుడు అందరిలోనూ ఉన్నారు, భగవంతుడు యొక్క బిడ్డలే అందరూ అనేటటువంటి భావం అతనిలో ఉంది. సమదర్శిన సమత్వం ఉన్నది. ఏ హి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. ఇలాంటి వాళ్ళు ఈ సంస్పర్శజా భోగాలు అంటే ఈ కాంటాక్ట్తో వచ్చిన ఈ సుఖ భోగాలు, అంటే దేని కాంటాక్ట్తో? ఇంద్రియాల యొక్క కాంటాక్ట్ వల్ల మనకి కలిగేటటువంటి భోగాలు. ఇంద్రియాలతో కాంటాక్ట్ అంటే చూసినవి అందంగా ఉన్నాయి కావాలని, మరి ఏది మాట లేదో వాళ్ళ గాసిప్ వినాలనే కోరిక, అట్లా మరి ఫుడ్డు కొంచెం తిని ఆపకుండా రుచిగా ఉందని ఇంకా ఇంకా తినాలని నాలుక అనుకోవడం. ఈ కోరికలన్నీ కూడా ఇంద్రియాల ప్రలోభాల వల్ల కలిగే ఈ కోరికలు, ఈ భోగాలు, ఇవన్నీ కూడా దుఃఖయోనయ ఏవతే దుఃఖ కారణాలేనని బుద్ధిమంతుడికి వివేకవంతుడికి తెలుసు. బుధ ఈ బుద్ధిమంతుడికి వివేకవంతుడికి తెలుసు. ఎందుకు దుఃఖయోనయ కారణం? ఇవన్నీ దుఃఖ కారణాలు ఏమిటి? సుఖంగానే ఉంటాంగా, మనకి నచ్చినవి తింటే, మనకు కావాల్సినవి కొనుక్కుంటే అని ఆలోచన రావచ్చు. అయితే ఇక్కడ ఎందుకు అంటున్నారు అంటే ఆద్యంతవంత కౌంతేయ, ఇలాంటి ఇంద్రియ సుఖాలన్నీ కూడా ఆది అంతం ఉన్నవి. వాటన్నిటికీ బిగినింగ్ ఎండ్ ఉంది. ఇప్పుడు ఉదాహరణకి ఒక మంచి సోఫా లేదా మంచి పరుపు కొనుక్కున్నాము, అది తెచ్చుకున్నాక చాలా సుఖంగా నిద్రపోయాము అనుకుంటాం. అలా 4 రోజులు, నెల రోజులు, మహా అయితే 6 నెలలు అయినాక అది పాతబడిపోతుంది. ఏంటో 1 ఇయర్ అయిన తర్వాత ఇది ఏంటో గట్టిపడిపోయింది, సరిగ్గా లేదు అనే ఫీలింగ్ వస్తుంది. సో ఒక బిగినింగ్ ఉంది, ఆ సుఖానికి ఒక ఎండ్ ఉంది. ఆలోచించామంటే ప్రతి భౌతిక సుఖానికి కూడా అలాగే బిగినింగ్ ఉంది, ఎండ్. ఎంత గొప్ప సుఖం అన్నా అవ్వనివ్వండి, మీరు ఫోన్ కొనుక్కొనివ్వండి మంచి మోడల్, కొన్నాళ్ళకి పాతబడిపోతుంది కొత్త మోడల్. మీరు కారు కొనుక్కోండి, కొన్నాళ్ళకి పాతబడిపోతుంది కొత్త మోడల్స్ వస్తాయి. మీరు పెద్ద ఇల్లు కొనుక్కోండి, కొన్నాళ్ళు ఉండేసరికి ఇంటికి రిపేర్లు రావచ్చు, ఇంటిలో ఉన్న మెరుపు తగ్గిపోవచ్చు, పాతగా అనిపిస్తుంది. సో ఏదైనా పర్మనెంట్గా మనని హ్యాపీగా ఉంచేది ఏది లేదు ఈ ప్రపంచంలో. సో ఈ భౌతిక ప్రపంచానికి సంబంధించిన ఏ విషయం కూడా పర్మనెంట్ హ్యాపీనెస్ ఇవ్వలేదు. కొన్నాళ్లే
వీటి హ్యాపీనెస్కి బిగినింగ్ అండ్ ఆది అంతవంతాలవి, ఆది అంతం ఉన్నటువంటివి అనమాట ఈ భౌతిక సుఖాలు. ఇంద్రియాలు ఇంద్రియ ప్రలోభాల కోసం మనం ఇంద్రియాలని సంతృప్తి పరచుకోవడానికి కోసం మనం మన తీర్చుకున్న కోరికలన్నీ కూడా ఆ ఇంద్రియ సంతృప్తి ఆది అంతవంతం, ఆది ఉంటుంది, అంతం ఉంటుంది, ఏది పర్మనెంట్గా ఉండదు. అన్నీ ఎప్పుడప్పుడు ఆనందం ఎండ్ అయిపోతుంది. కౌంతేయ కుంతిపుత్ర. అందుకని నతేషు రమతే బుధ. బుధ అంటే వివేకవంతుడు వీటిల్లో నతేషు వీటిల్లో రమించడు. ఇలాంటి వాటిల్లో ఆనందాన్ని, రమించడం అంటే ఆనందించడం. ఏది ఈ ఇంద్రియాలు తెచ్చిపెట్టే ఇంద్రియ ప్రలోభాలు తీర్చుకోవడానికి మనం చేసే పనులలో అటువంటి వాటిల్లో ఆనందాన్ని పొందడు వివేకవంతుడు. ఎందుకంటే అతనికి తెలుసు ఇవన్నీ టెంపరరీ, వీటన్నిటికీ బిగినింగ్ ఉంది, ఎండ్ ఉంది, కానీ నేను ఇన్ని తీర్చుకున్న ఇంద్రియ ప్రలోభాలు పర్మనెంట్ సుఖం నాకు ఎలాగూ రాదు, కొన్నాళ్ళు పోతే ఈ సుఖం పోతుంది అనే జ్ఞానం అతనికి ఉంది. కాబట్టి బుద్ధిమంతుడైన వ్యక్తి ఈ భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. ఎందుకంటే కుంతి కుమార అలాంటి ఆనందాలకి ఆది మరియు అంతము ఉంది, బిగినింగ్ ఎండ్ ఉంది. కాబట్టి వివేకవంతుడు ఇలాంటి ఆనందాని కోసం ఇలాంటి వాటిల్లో ఆనందాన్ని పొందడు అని చెప్తున్నారు. సో ఇంద్రియాల వల్ల దుఃఖ కారణాలు అంటున్నారు. ఆనందం ఉన్న దానికి బిగినింగ్ ఎండింగ్ గ్యారంటీగా ఉంటుంది, ఏది పర్మనెంట్ ఆనందం ఇవ్వదని చెప్పారు కదా. ఈ ఇంద్రియ ప్రలోభాల వల్ల మనం ఎలా దుఃఖానికి గురవుతూ ఉంటామో కొన్ని ఎగ్జాంపుల్స్ చూపిస్తున్నారు. ఈ పురుగులు మరి లైట్ వైపు వెళ్ళిపోయి అక్కడ లైట్ వెలుగుకి ఆ వేడికి అవి పాపం కాలిపోయి ఇదైపోతూ ఉంటాయి, అట్రాక్ట్ అయి వెళ్తాయి. అలాగే చిన్న చేప పెద్ద చేప చిన్న చేపని చూసి వెళ్ళి గాలానికి చిక్కుకుపోతుంది. మరి తామర పూలో తుమ్మెద వెళ్తుంది, రాత్రి అయ్యేసరికి తామర పువ్వు మూసుకుపోయినప్పుడు అందులో చిక్కుకుపోతుంది, దాంతో అది ఇంక బయటికి రాలేదు. ఇలా కొన్ని ఎగ్జాంపుల్స్ మనకి ఇంద్రియాల వల్ల మనకి అవి ఎలా, ఆ కోరిక మనకి ఎలా దుఃఖ కారణమైందనేది కొన్ని ఎగ్జాంపుల్స్ చూపిస్తున్నారు. భోక్తారం యజ్ఞ తపసాం సర్వలోకామహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ఇంపార్టెంట్ శ్లోక. భోక్తారం యజ్ఞ తపస, అన్ని యజ్ఞ తపస్సులకు భోక్త ఎవరు? భగవంతుడు. అందుకే ఏ పని చేసినా భగవంతుడికి అర్పించి చేయడం అంటే అన్నీ ఆయనకి ఇచ్చేసాం, దాని నుంచి ఏదొచ్చినా ఈ భగవంతుడిదే అంటున్నాం, ఆయనే భోక్త అంటున్నాం. మనం భోక్త అనుకున్నామో బంధాలు వస్తాయి. అదే భగవంతుడు భోక్త అని ఇచ్చేసినప్పుడు అయితే తీసుకుంటున్నాగా, మరి అందులోంచి వచ్చే ఫలితం మనం అనుకున్నా కూడా అని అనొచ్చు. కానీ ఎలా తీసుకుంటున్నాం? ప్రసాదంలాగా తీసుకుంటున్నాం. అందుకే అది మంచి అయినా మనం చెడు అనుకోవచ్చు, నష్టాన్ని. కానీ నష్టమైన లాభమైన ప్రసాదం అనుకుని తీసుకున్నప్పుడు మనకు ఆ బంధాలు ఉండవని చూసాం. కాబట్టి ఎందుకు అది భగవంతుడికి అర్పించాం, ఆయనే భోక్త. సో ఏ పనైనా భగవంతుడికి అర్పించి ఆ రకంగా చేసినప్పుడు ఆయనే భోక్త అనే భావం ఉండాలి. అందుకే యజ్ఞార్థాత్ కర్మణోన్యత్ర అన్నది యజ్ఞంలాగా చెయ్యి. యజ్ఞం అంటేనే భగవంతుడికి అర్పించడం. కాబట్టి పనిని భగవంతుడికి అర్పించడం అంటే అర్పించింది ఆయనది కాబట్టి దాని నుంచి ఏది వచ్చినా ఆయనది అనుకోవడం. మనం తీసుకున్నాము అంటే అది ప్రసాదంగా తీసుకోవడం. ప్రసాదంగా తీసుకున్నాము అంటే మంచి అయితేనే నాకు ఇష్టం, చెడైతే నాకు వద్దు అనే భావం ఉండకూడదు. ఎందుకంటే మన పెద్దవాళ్ళు మనకి ప్రసాదాలు పెట్టినప్పుడు ఇది నేను తిన్ను అంటాం. కొన్ని ప్రసాదాలు అనొచ్చు, మనకి ఇష్టం లేని ఏదైనా ఉంటే వాళ్ళు ఏమంటారు, తప్పు ప్రసాదం ఇది, అలా అనకూడదు, ప్రసాదం ఎలా ఉన్నా తినాలి అని చెప్తారు. అలా భగవంతుడు అర్పించినప్పుడు దాని నుంచి వచ్చే ఫలితం నష్టమైన ప్రసాదమే కాబట్టి అది అదే భావంతో స్వీకరించాలి. సో ఆయనే అన్నిటికీ భోక్త అన్నది ఇక్కడ. యజ్ఞ తపస్సు, యజ్ఞం అంటే మనం పని కూడా ఆ రకంగా చేస్తే యజ్ఞంతో సమానం అని చెప్తున్నాం. తపస్సు అంటే ప్రవర్తన. అంటే చివరిలో చూస్తాం 17th చాప్టర్లో చాలా వివరంగా శారీరక ప్రవర్తన, మానసిక ప్రవర్తన, వాక్ ప్రవర్తన, ఇవన్నీ 17th చాప్టర్లో చక్కగా భగవంతుడు క్లియర్గా చెప్తారు. సో యజ్ఞ తపస్సులన్నిటికీ కూడా భగవంతుడు భోక్త. సర్వలోక మహేశ్వరం, మరి సమస్త లోకాలకు ప్రభువు. సుహృదం అంటే శ్రేయోభిలాషి, అందరి మంచిని కోరేవాడు. ఎవరు? సర్వభూతాన, అన్ని జీవరాశుల మంచిని కోరేవాడు. జ్ఞాత్వ ఈ రకంగా తెలుసుకోవడం, నన్ను తెలుసుకున్నావంటే ఈ రకంగా నన్ను
శాంతి మృచ్చతి, శాంతిని పొందుతాడు. సో నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తనని, సమస్త లోకాలకు దేవతలకు అధిపతిని అని, అన్ని ప్రాణులకు సర్వప్రాణులకు సర్వభూతానం సర్వప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకున్నప్పుడు నా భక్తుడు శాంతిని పొందుతాడు. సో భోక్తారం యజ్ఞ తపస్సం, అన్ని యజ్ఞ తపస్సులకు భోక్త. సో ఒక ఈజీ ఎగ్జాంపుల్ ఏమిటి అంటే, ఈ గోపబాలురు రోజు వాళ్ళు వచ్చేటప్పుడు మరి చద్దన్నం తెచ్చుకునేవారు ఇంటి నుంచి. మధ్యాహ్నం అందరూ కూర్చుని తినడానికి కూర్చున్నప్పుడు ప్రతి ఒక్కళ్ళు కూడా వాళ్ళ భోజనం తినే ముందు ఫస్ట్ భగవంతుడికి షేర్ చేసేవారు వాళ్ళ యొక్క ఆహారాన్ని. అంటే వాళ్ళ భక్తి, అంటే అది ప్రేమ. వాళ్ళ భక్తి కూడా కాదు, వాళ్ళకి ఏమీ జ్ఞానం లేకపోయినా వాళ్ళకు ఉన్నది ఏమిటి అంటే భగవంతుడి పట్ల నిష్కల్మషమైన ప్రేమ. అదే భక్తి. ఎప్పుడైతే ఆ భక్తి డెవలప్ అవుతుందో, ఆ ప్రేమ డెవలప్ అవుతుందో, స్వార్థరహితమైన ప్రేమే భక్తి. సో మనం ప్రేమ అనుకునేదంతా రాగం, రాగద్వేషాలలో రాగం. ఇది నాది నాది అనుకుంటున్నాం కాబట్టే మనకు ఆ ప్రేమ అనుకుంటున్నాం. అదే మన వాళ్ళు కాని వాళ్ళ మీద మళ్ళీ మనకు అంతుండదు. నా వాళ్ళు అనుకున్నప్పుడు మనం ప్రేమ అనుకుంటున్నాం. సో అది రాగము. ఆ నిష్కల్మష ప్రేమ, అది భగవత్ తత్వం. అలాంటి తత్వం ఉన్న వాళ్ళే అందుకని భగవంతుడి పరంధామంలోకి వెళ్ళడానికి అర్హులవుతారు. సో ఈ గోపబాలురికి అలాంటి నిష్కల్మష ప్రేమ తత్వం ఉండేది. అందుకని వాళ్ళు అన్నీ ముందు భగవంతుడికి సమర్పించాలి అని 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 అనుకుంటూ ఉండేవాళ్ళు. సో యజ్ఞ తపస్సులన్నిటికీ భోక్త అన్నదానికి ఆ ఎగ్జాంపుల్ ఇక్కడ చూపిస్తున్నారు. సర్వలోక మహేశ్వరం, మరి అన్ని లోకాల్ని, ప్లానెట్స్ని ఒక్క త్రాటి మీద పర్ఫెక్ట్గా ఈ విశ్వాన్ని నడిపించే భగవంతుడు సర్వలోక నియంత్రకుడు, సర్వలోక మహేశ్వరుడు. మరి సుహృదం సర్వభూతానం, అందరి శ్రేయోభిలాషి. అందరి శ్రేయోభిలాషి అయితే నాకెందుకు ఈ కష్టాలు అని కష్టం ఏదైనా వచ్చినప్పుడు మనకు అనిపించవచ్చు. మన కష్టాలకు మన ప్రవర్తన, మన కర్మలే బాధ్యత, బాధ్యులం. మన ప్రవర్తన, మన యొక్క పూర్వజన్మ ఫలితం అవ్వచ్చు, ఈ జన్మ ఫలితం అవ్వచ్చు. మన బిహేవియర్, మనకి కష్టం వచ్చిందంటే దానికి కారణం మన ప్రవర్తనే. భగవంతుడు అందరినీ కూడా, మరి రూల్స్ అనేవి ఉండాలి. కోర్టు ఉంది, జడ్జిదేముంది, ఆయనకి అందరూ ఒకటే. ఆ కోర్టు రూల్ ప్రకారం ఆయన శిక్ష వేస్తాడు ఆ రూల్. సో అలా ఈ విశ్వానికి కూడా మరి రూల్స్ ఉన్నాయి. ఏమిటి? కర్మలు, కర్మను బట్టి మరి మళ్ళీ జన్మలు. అందుకని కర్మ లేకుండా చూసుకుంటే జన్మ లేకుండా ఉండొచ్చు. అందుకని భగవంతుడికి ఏదీ లేదు. ఆయన అన్నీ కూడా మరి మనం చేసిన దాన్ని బట్టి ఉంటుంది. ఆయన అందరి శ్రేయోభిలాషి, అందరి మంచిని కోరేవారు. ఈ రకంగా భగవంతుడిని అర్థం చేసుకున్నప్పుడు ఆ శాంతి తత్వం మనకొస్తుంది, ప్రశాంతత. అందుకని దీన్ని పీస్ ఫార్మ్యులా అన్నారు. భగవంతుడే అన్నిటికీ భోక్త అని మనం అనుకోగలిగినప్పుడు, ఏ పని చేసినా మనది అని రాగద్వేషాలు లేకుండా సమత్వంతో ఉండగలిగినప్పుడు, ఆయనే సమస్తానికి కూడా ప్రభు అని తెలుసుకుని, ఆ భక్తి భావాన్ని పెంచుకుని, మరి ఆయన అందరికీ ఆయన సమానమై అందరి యొక్క మంచిని కోరేవాడే. ఆయనే సమస్తాన్ని నడిపించి మరి అందరి యొక్క ఈ ప్రపంచాన్ని కూడా జాగ్రత్తగా మరి నడిపించి మనకు కావలసిన గాలి, నీరు ఇటువంటివి ఒక్క క్షణం కూడా గాలి లేనిదే ఉండలేం. ఇవన్నీ అందరి శ్రేయస్సు కోసం, అందరి కోసం భగవంతుడు నిత్యము ఈ విశ్వాన్నిలా నడిపిస్తున్న భగవంతుడు మరి మనందరికీ శ్రేయోభిలాషి. ఇది అర్థం చేసుకుంటే ఇక మరి భగవత్ తత్వాన్ని ఆ రకంగా శాంతిని పొందొచ్చు అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో ఏం నేర్చుకున్నాము అంటే, ఈ కర్మ సన్యాస యోగంలో జీవితంలో అన్ని కార్యకలాపాలు, అన్ని కర్మలు భగవత్ కైంకర్యంగా నిర్వహించే విధంగా మలుచుకోవాలి. సో ఏ పని చేసినా భగవంతుడికి అర్పిస్తున్నాను అనుకుని అర్పించినప్పుడు దానివల్ల వచ్చే ప్రతిఫలం వాళ్ళదే కాబట్టి, ఎవరికి అర్పించామో వాళ్ళది, దాని మీద ఆసక్తి లేకుండా పని తర్వాత ఏదొచ్చినా ఇది భగవంతుడు మనకిచ్చిన ప్రసాదం అని మనం మన రాగద్వేషాలు లేకుండా సమత్వంతో దానిని స్వీకరించడం. అది ఈరోజు పాఠంలో మనం చూసింది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో
వైష్ణవేభ్యో నమో నమః. సో ఇది 5th చాప్టర్. సో కర్మయోగం ఈరోజు ఫినిష్ చేశాం. రేపు అష్టాంగ యోగం స్టార్ట్ చేస్తాం అనమాట, 6th చాప్టర్. సో కర్మ